ว่ามีอะไรหรือติดนั่นนี่ มันก็สบายแล้วเด้ และที่สำคัญแค่ที่พวกเฮา ถ้าเฮาเข้าใจสัมมาทิฏฐิ หมายถึงเห็นตามความเป็นจริงในโลกอันนี้ได้แล้ว ทุกสิ่งทุกอย่างเกิดขึ้นจากเฮาเอง บ่มีสิ่งศักดิ์สิทธิ์ดลบันดาล บ่เกี่ยวกับชะตา บ่เกี่ยวกับดวงดาว ฤกษ์งามยามดีวันเกิด ดวงเดือน ดวงดาว บ่เกี่ยวกับพระอินทร์พระพรหมสิมาดลบันดาลอย่างใด ก็เลยเอิ้นว่า เฮาเห็นตามความเป็นจริง เห็นโดยธรรม คือความจริง กระทำกรรมสิ่งใดไว้ ย่อมได้รับผลของกรรมนั้นๆ สืบไป กรรมทุกอย่างก็เกิดขึ้นจากความคิดซะก่อน เอิ้นว่าจิตเจตนา เมื่อจิตเจตนาในความอยากได้อยากดีมีเป็น ก็ก่อเกิดอารมณ์ในความพึงพอใจ แต่ว่าในความพึงพอใจนี่บัด เฮาก็ใช้ชีวิตแบบว่าไม่เบียดเบียนไง ทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน โดยคนซะก่อน นี่คือพวกยังมีครอบครัว มีผัวมีเมีย มีเลี้ยงชีพ